ইলা তো রে বা, আমরার টিম ইগু চলতো না, আগেদি বাড়তো না, ইতা করলে। কিলান চলতো? এখন চ্যানেল এগু খুললাম, তে একজন আইন, তিনজন না, বাড়াইতে যে আমরা হকলেও তো কাম কাজ ফালাই আইছি বাড়িত, তে আনুকা কাম লইয়া তারা বাড়িত। তে এখন ফর্মুলা বদলাইন লাগবো, ইলা ফর্মুলা চলতো না। আমরা কয়েকটা সংবিধান করা লাগবো, আমি করমু, বুঝছো নি? কোন, কোন? কারণ আমার সংবিধান মতো হকল চলতে লাগবো। পয়লা নম্বর মাত অইছে, আমরার ই চ্যানেলগুর নাম তো সবে জানরা। কিতা নাম ইগু? নামগু জানো না নি, হায় রে। আমরাও জানি না কিতা নাম। আমরার ইগু অইছে জুট দল, জুট দল। বুঝছো নি? ও আচ্ছা। ইটার নাম অইছে জুট দল। তেউ সংবিধান অকটাইন্তর কথা কইলে মন দিয়া হুনিও হকলে। পয়লা নম্বর, বাড়িত ঘুম থাকি উঠিয়া আমার বাড়িত আইতে লাগবো। বাড়িত ইনো চোখ কচালি কচালি আইতায়, ইনো আর মুখ ধুইতায় না, বেরাশও মারতায় না। কত মুতে ধরলে মুততাম না। না, মুততায় পারতায় না। আমার বাড়িত গিয়া মুতা লাগবো না। বাড়িত গিয়া পেশাব লেট্রিন করতে অইলে আসলেও আমার অর্ডার লওয়া লাগবো। পেশাব লেট্রিন। অয়। আমার অনো আইয়া মুখ ধুইতায়। পেশাব লেট্রিন করতেও আমারে জিগাইতে লাগবো, আমার অর্ডার লইতে লাগবো। ঠিক আছে। এরপরে যারা আবিয়াতি আছো আমার গ্রুপর মাঝে, তারা মানে বিয়া শাদি করতে অইলে আমার অর্ডার লাগবো, বুঝছো নি? সবরে কিতা কইয়ার শুনরায় তো? ও, হয়, হয়। এরপরে যারা বিয়াদারি আছো, শ্বশুর বাড়ি যাইতায়, শ্বশুর বাড়ি যাইতে অইলে আমারে জিগাইন লাগবো আগে, বলে আমি যাইতাম নি, আমি অনুমতি দিলে তো গিয়া যাইতায়, বুঝছো নি কিতা কইয়ার? হয়, হয়, বুঝছি। এরপরে একজনর লগে ফোনো মাতিতায়, হেলো দিতায়, আমারে জিগাইন লাগবো। থুড়া ফোনো মাতিতাম পারলাম, মাততে দিবায়নি, সুযোগ দিবায়নি, চান্স দিবায়নি। সুগ্রিন্তর লগে মাতলেও ও যেছার লগে মাতো তুমি, তুমার সুগ্রিন্তর লগে মাতো আর বাড়িত মাতো, যেছার লগে মাতো, আমারে জিগাইতে লাগবো আগে, অর্ডার লইতে লাগবো। তান পারমিশনে? পারমিশন লইতে লাগবো, হকল চলতে লাগবো, বুঝছো নি? তো ফোন করতে অইলেও আমারে জিগাইবায়, লেট্রিন পেশাব করতে অইলেও জিগাইবায়, আবিয়াতিগুরে বিয়া করতে অইলেও জিগাইবায়, বিয়াদারিগুরে শ্বশুর বাড়ি যাইতে অইলেও জিগাইবায়, আর ঘুম তনে উঠিও আমার ইকানো আইয়া। আর মাঝে যে তো এক মাত এখান রইছে, পাত যদি মারি, কইয়া মারা লাগবো নি? তে কিতা মাতো? অগু তো সারাত থাকি মারাত্মক। আউরি চাউরি ফাত মারবায় তুমি, বিনাশ করিলিবায় আমারে। আমারে অনো লকটাই ধুইরা কয় বাদে। গন্দালা ফাতর মাত কইছি না, বালা ফাত। বালা ফাত আর বাদ ফাত তুমি বুঝাইবায় নি, মারলে না বুঝাইতায়, এগু বাদ নি না বালা। গন্ধে না প্রমাণ অইতো। তে এর লাগি ফাতও মারতে নিষেধ আছে। ইতা জাগা বুঝি আমি তুমারে সুযোগ দিমু। আখতা বেড়কু জাগা, কাদ্দা উড়া জাগা দেখলে কইমু, অনো গিয়া ফাত এগু মারিয়া বারইয়া আই। আউরি বালা সুন্দর জাগাত মাঝে হামাইয়া ফাত মারতায় পারতায় নায়, নিষেধ। ঠিক আছে? ইখান ঠিক আছে, তুমার ফাদে ফাদে সারা হামানি লাগবো। সারা হামানি লাগবো, আস্তা গ্রুপ নষ্ট করি ফালাই দিবা এক ফাদে। বুঝছো নি? এর লাগি আউরি ফাত মারাও নিষেধ আছে। যেতাও মানে তান অনুমতি ছাড়া কুনতা না, কিচ্ছু অইতো না। চলবার উপায় নাই, মানে উপায় নাই। তান অনুমতি চলতা। আমার বাড়ির মানুষ ও অনুমতি চলতা নি? না, বাড়ির মানুষর কুনু কথা নাই। ও আমরা যেগুলো আছি গ্রুপর মাঝে, ও তারার কথা। ও তারার লাগি আইন একটা গঠন করা হয়। চ্যানেল এগু তো পয়সা ধরাইছো, এখন তো কঠিন করতাই। ও এখন আমরা যে সময় পয়লা কাম করলাম, ই সময় তো তুমি ইলা কইলায় না। না, পয়লা তো অত কঠিন করছি না কেনে, তখন সব উৎসাহ আছিল মনে, হকলু আইছইন ডেইলি ডেইলি। আর এখন এইন আইন, হেইন নাই, হেইন আইন, হেইন নাই, অতা লাগি আইনটা একটু কড়া করি। বুঝছো নি? হ্যাঁ, বুঝছি। খারাপ পাইও না ইতা। যত উপরেদি উঠমু, আমরার হকলর তো বালা না, খালি আমার লাগি কইয়ার ইতা। না, বালা তো হকলর, ঠিক আছে। তে আরক মাত আছে, তুমি ফাদ মারতে অইলে। আমার ফাদ ইতা তুমি ধরিয়া লাভ নাই। আর সবর লগে তো বিচার সমান নায়, কিতা কও রে বা? ইখান ঠিক আছে। হ্যাঁ, এখন আমার উপরে যদি আরেকজন থাকতা তে হেইন ধরতা পারলাম। আমি তো ইনোর মাঝে হেড, তে আমারে আর খুঁজে কিতা করতায়? আর আমি আউরি মারি দিমু নি। এখন সংবিধান বানানো অই গেছে নি? সংবিধান আর মনে করো বনি গেছে। তে এখন ফাদ মারতাম পারলাম। এখন মারিও না, উঠি যায়। ঠিক আছে। না, বুঝছি। এখন আমরা বাকি তুমার তলে যেগুলো আছি, মানে তুমার ওলা, তুমি ও আমার আইন মতো চলতে লাগবো। আর আমার উপরেদি যদি ভবিষ্যতে বনইন, তে হেন আইন মানিয়া আমি চলমু। আর যতদিন আমি উপরে আছি তুমরার, অতদিন আমার আইন মানিয়া তুমরা চলা লাগবো। এখন সারা তান অখান মানছো নি? মানলে, আমি তো মানছি। মানলে উপরেদি আত তুলা মারো হকলে, কে কে মানছো আমি দেখি। এখন না মানলে কিতা করবায়? না মানলে তো বার করি দিমু। তে তো এখন মানাও লাগবো। ডাইরেক্ট পরিষ্কার মাত, যে মানতায় নায়, বার করি দিমু। তে তো মানছি। তে আত উপরে তুলো, হকলে তুলো, দেখি চাই। ও, দেখিয়ার তো হকলেউ তুলছইন। তে তো মানছইন। শাবাশ। ওই, ওই। না, এখন আমরা ইতা লাইভো মাতা উতা যায় না, আমরার কিছু নিষেধ। আর তুমিও নিজর মানুষ, গতিকে আমি আর পারছি না রিসিভ না করিয়াও মাতি দিলাম তুরা। তুমি করায় ফোন করি বারবার, বারবার রিকোয়েস্ট করার কারণে আমি আইছি লাইভো, আলে আমি তো লাইভো আই না। আমরার নিষেধ আছে, আমরার ডাইরেক্টরে নিষেধ করি দিছইন, ইতা আগা মুতা ফাদ, ইতা সব জিনিসও তান লগে মানে সহযোগিতার ভিতরে করা লাগে। ও, এখন তুমি অত জীবন একলগে চলছি রে বা, কত সম্পর্ক তুমার লগে আমার। ওই, ওই। ওই, ওই, বালা, বালা। আমরার তো এই জোট দলর যে সংবিধান গঠন করলাম, আমরার তো সংবিধান একজনে তো অমান্য করিলিলো, কিতা করা যায় এখন? কিতা করছে বেটা? আরে বেটায় সরাসরি মোবাইলো মাতের। লাইভো? লাইভো, লাইভো। ওটা আমি পাইলিছি। অখনো আজকে হে ই সভাত আইছেও না। কিতা করতায়? বেটা মনে হয় হয় চ্যানেল হামাই দিত না কিতা? কিতা করতো তার মনে মনে কিতা, তারে উদ্দেশ্য কিতা মনর তার? তুমরা একজন যাওছাই গিয়া কইও, আমি ডাকাইছি তারে। আমি যাই আর কত ফাদ মারলে এগু মারতাম নি? কত নি? কত মারিও না, কত গিলা মিয়া মারিও মারলে। আমি যাই আর। মানুষ থাকলে মারিও না। বেশি ফাদ ফালাই দিবা বাদে যাও। এখন আমারে কিতা খবর দিলা ডাইরেক্টর সাহেব? ওই খবর তো ওটা লাগিও দেওয়া তুমারে, তুমি তো আইন এগু লঙ্ঘন করিলে বইলাও। কিতা আইন লঙ্ঘন করলাম? তুমি লাইভো সরাসরি মাতিলিলায়, আমরা ওখান থাকি দেখতে পাই, আর তুমি আমারে জিগার বুজারও করলায় না, আমার অনুমতিও লইলায় না, তুমি ফোনো মাতা আরম্ভ করি দিলায়। এখন ফোন ইগু তো আমি করছি না, ফোন ইগু তো আইছে। বেটায় আমারে ফোন করি ওলা রিকোয়েস্ট করছে তার লাইভো তুরা যাইবার লাগি। দেখো, আমার এক সময় ওলা অ্যাক্সিডেন্ট অইছিল, ও বেটায় আমারে রক্ত দিয়া বাঁচাইছে। কত আমার সম্পর্কর মানুষ আমারে মরণ থাকি বাঁচাইছে। আমি কওছাইন তার মাত ইখান ফালাইতাম কিলা? তুমি আনুকে এক ডাইরেক্টর অইলাইন, তুমার মাতে আমি এখন আমার যেতা মানুষ ওতা মানুষ ফালাইতাম। ও মাতকার আমারে অনো আইয়া কইলে তো আমি বুঝলাম অনে, আমি অনুমতি দিলাম অনে, ঠিক আছে মাতিলাও তুমি। তুমি ওখানতা কইবারও সময় পাইলায় না নি, হিগু তো হিনু আর মরি যার না, কিতা কও? এখন তো আইন অমান্য অইছে। আইন অমান্য অইছে তো। অনো আইয়া বলে, "ওই দেখো, ওলা ওলা কি ফোন করছি, মানুষ ইগু খাস মানুষ আমার দেবা।" তাই দাঁড়া কইলা নে, কিতা মাততা কইলা নে তো। আমি কইলাম নে, হিকাই দিলাম না, আমি কিতা মারি, আমি তুমি আমারে ভাত কিতা তুমি আমারে খাবাইয়া দেও নি? আয় রে হায়। সেদিন নু ওলা নু সারারে নু আত তুলা মারি, তাই ওটা করলা। সেদিন কো তো কথা তো মানিয়া আত তুলা। সংবিধান বানাইছলা। সংবিধান তো আমার যেদিন পয়লা বানাইছলাম, এদিন তো ওখানো বানাইয়া গিয়া রাত্রে আর ঘুম অইছে না। ইনো তো ছয়টা আনলো। ইনো ছয়টা আনলো, বাড়িত গিয়া 99ত গিয়া খুঁজিছে, এক কলম আর খালি শেষ করি দিছি আমি। তুমি তুমার একলা একলা বানাইছো? একলা একলা বানাইছি, আমার মন তো খুলি আইন, এখন সব তুমরা মানিয়া নেওয়া লাগবো। আর ই বেটায় যে আইন লঙ্ঘন করছইন, তাইন চাইতে লাগবো আমার কাছে। তাইন যুদি চাইলাইন, তান ইগু শেষ অইযিবো। আর নাইলে শেষ নাই, তান ইগু, তানে বরখাস্ত করা অইবো। আমি অবাক হুনো, আমি ইনো তুমাদের কাছে চাইতাম নায়। কাইলকুর ফুয়াইন, আমি ইনো তুমাদের কাছে চাইতাম কিতা? তুমি তাইন কুনু ভুল করলে আমার কাছে চাইলে সময় কাটিবো, আমার দাড়ি দুড়ি পাকিয়া আনলো। আর তুমি তাইন কাইলকুর ফুয়া, দাড়িও নাই মুখো। দাড়ি দুড়ি ফুটিছে না, কাইলকুর আমার ফুয়ার নাতির বয়সী অইবা তুমি তাইন, আমি তুমাদের কাছে চাইতাম কিতা? আচ্ছা, দাড়ি দুড়ির কুনু প্রশ্ন নাই, ইতা যার যারির গুণে বড়, বুঝছো নি? তে তুমি ডাইরেক্টর অইতে পারলায় না কেনে? ইনো তুমি কিলা বড় অইলায়? গুণে বড় অইছি। খাইয়া, আনা খাইয়া, উপাস কাপাস, শুটিংগো গেছি, আনা খাইয়া গেছি, কুনুখানো আটিয়া গেছি, গাড়ি ভাড়া নাই পকেটো, ওলা করিয়া এখন অগু পয়সা আলা বানাইলাম, অগুত পয়সা আইয়া হামাইলো, অতদিন মেহনত করলাম, আর এখন তুমি তুমার মনুক্তি আইন করিয়া বই রইলা। ইতা তো পরিশ্রম করছো, করছো, লাভর লগেও করছো। এখন তুমি এই মানতায় না যাইবা কি, তুমার লস অইবো, আমরার কিতা, আমরার কি, আমরা, হ্যাঁ? না, আমার লসও বালা। আমি দুনিয়াত কুনু বেটারে তাও দি চলছি না, তাও দিতাম পারতাম না, কুনু বেটার কাছে চাইতাম পারতাম না, ভুল করছি না, চাইতাম কিতা? তে আমরারও করার কিচ্ছু নাই, আইন মানছো না, আইন লঙ্ঘনকারী আমরা অইলা রাখতাম না। না, ঠিক আছে, আমি যাই আর কি, রাখা লাগতো না। যার যাও, আর যেদিন তুমি আইন মানবায়, তুমার লগে আমরার দরজা খুলা। তুমি আর চিরদিন খুললা কি আমার দরজা ইখান বন্ধ করি থই দেও, আমার ইখান আর খুলা লাগতো না, তুমার ইখান একবারে বন্ধ করি লাও। ইটা আইন আমি মানি না। ই তুমার মুখর মাতে বন্ধ করতাম না, আমরা খুলিয়া থইমু। তুমি আইলে ঢুকতে পারবায়। না, আর আও না বন্ধ করি লাও। তে তো আর আইছো। কই, তুমার মুখ দি যখন আইন সেটা চালাইতে পারতায়, তে আমার ই দরজা ইখান তুমি বন্ধ করতে পারবায়। আইন তো ইটা কিচ্ছু না, আবো মানে আমি বেশ মারতেই পারতায় না, জুরে মারতেই পারতায় না তো আমার লাগি। ই আইন আমি বিয়ালে বানাইমু আই। জুরে আমার লাগি মাতাও নিষেধ, দুই তিন খান মাতবায়, তিন খান হাইয়ে, এর আগে কাম শেষ। ও অইছে, তুমার সংগঠন তুমি ওলা চালাও। কিতা রে বউ, আছো নি বুয়া? ওই, বই রইছি। ইতা কিছু দেখলায় নি, এখন আমরার কিতা চলের? ও কিছু কিছু দেখিয়ার তো। আমার খুব লগর এক গরিব মানষর লগে। হে বেটা এখন হে আমারে বার করি দিছে। এখন আমি বুলে তার কলম্বর বুলে সংবিধান। সংবিধান ইটা তো রে বাপ, ইটা তো হিসাবে ভারত বর্ষ সংবিধান তো একটাউ সংবিধান। ইনো হয়তো অখান অইতো পারে, হয়তো তার কুনু সংগঠন অইতো পারে, হয়তো তার কুনু চলার লাগি কিমান আমি অনো একটা আইন এগু বানাইছি রে বা। সংবিধান ওলা চলা লাগবো। সংবিধান কইয়া তো হে পারতো না, সংবিধান হে কিলা বানাইলিবো? সংবিধান তো কইছে, আস্তা ভারতবর্ষ তো একটা সংবিধান। এ বেটা কইছে তার জোট দলর যে সংগঠন আছে, ই সংগঠনো তার কয়েকটা সংবিধান আছে, ই সংবিধানটা মানিয়া চলা লাগে। না, এগু সংবিধান কইলে মানতাম না। সংবিধান তো আস্তা ভারতবর্ষ তো একটাউ। আর হে তার এগু হে কিলা সংবিধান হে বানাইলিবো? এখন হে বেটায় আমি কই, এগু তো আমরা আনা খাইয়া খাইয়া বউত কষ্ট করি মেহনত করি কাম করছি, করিয়া ওগু বড় বানাইছি, বড় বানাইয়া আর হে বেটা আসলে ডাইরেক্টর, ওগু কাম কাজ করিয়া আমরারে কইছে পইলা একলগে তো কাম করছি, কইছে আও আমরা একদিন পয়সা লাগাইমু বানাইমু, আমরা ওটা কইয়া বুঝাইয়া রাখছি, আমরাও চিন্তা বিন্তা করিয়া দেখছি না, ঠিক আছে? ও আমরা কষ্ট করছি, করিয়া এখন দেখো ওগু বড় অইছে, পয়সাআলা অইগেছে। এখন হে বেটা কয় আমার জোট দলো যদি কাম করতে অয়, আমার সংগঠনো কাম করতে অয়, তা অইলে আমার কয়েকটা সংবিধান মানিয়া চলা লাগবো। ইতার সংবিধান কইতে সময় মানে ওবার কইয়া থইছে, বইছে কইয়া, এখন আর আমি আর বারোই আইছি, ইটা কথা। না রে ভাই, ইলা তো ঠিক না। ইটা তো সংবিধান কইলে কুনু অবস্থায় মানা যাইতো না। হয়তো অখান যদি বেটায় কইতো বুলে আমার একটা হয়তো সংগঠন অনো আছে রে বা, আমি আমার চলার লাগিয়া হয়তো আমি একটা, আমি আমার হয়তো ব্যক্তিগত আমার একটা আমি আইন ইয়ে করছি, এইন ওলা চলা লাগবো বা হেইন ওলা চলা লাগবো। এর মাঝে তো কিছু মানষরে ছাড় দেওয়া লাগবো, কারণ একজনর সম্পর্কিত মানুষ থাকলে তো কুনু মাতাও লাগবো। ইটা কুন্তা নাই, সব নিজের। একজনর সম্পর্কিত মানুষ অইলে তো বেটা একজনর লগে কুনু মাতা লাগবো, এটা সম্পর্ক তো রাখা লাগবো। এখন হে বেটা খালি সংবিধান কইলে, সংবিধান আস্তা ভারতবর্ষর একটা সংবিধান, আর তার কিলা মানিলাইবো, ইটা কিন্তু বালা করছে না।